속편한 다이어트 레시피 에그인을 시작! 이 레시피 냉장고 덜이로 딱이에요. 사놓고 안 먹었던 토마토 몽땅 꺼내서 잘게 잘라줍니다. 그리고 양파, 버섯, 집에 있는 아무 채소들 다 잘게 잘라주세요. 올리브유 두르고 마늘 먼저 볶아주다가 아까 다져뒀던 채소들 몽땅 넣어 볶아줍니다. 토마토가 잘 익을 때까지 볶아주다가 베이컨 넣고 볶아주세요. 그리고 토마토 소스 2번, 굴소스 1번 넣고 물 조금 넣고 끓여주세요. 계란 2개 똑 까서 넣고 집에 있는 피자치즈나 체다치즈 아무거나 상관없어요. 뚜껑 덮어주고 1분 30초 기다려주다가 열어주면 완성. 저는 파슬리 톡톡 뿌려줬어요. 맛있게 드세요. 안녕.